ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ޅެން ކުލާސް. ޅެމެއް ޅެމަކަށް ނުވާނޭ އޮއްޓަރެއް ވަޒަނެއް ނެތީވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޅެން ކުލާސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މި ހަފްތާވެސް މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. މިއަދުގެ ޕްރޮގްރާމްގަވެސް މުދައްރިސް ތިކުދިންނަށް އާ ފިލާވަޅެއް ނަންގަވާ ދެއްވާނެ. އެހެންވީމަ ފުރަތަމަ ހުރިހާ ކުދިންނަށް ވެސް މި އަޑު އިއްވާލަނީ މިދިޔަ ހަފްތާގެ ފިލާވަޅުން ބައެއް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ހަނދާން އާކޮށްލަން މި ފިލާވަޅުން ބައެއް އަޑު އަހާލަމާ. ހިނގާ، އަނެއްކާ ޅެން ހަދަމާ. ލައްބަ. ތައްޔާރުތަ؟ ލައްބަ. މިއަދުވެސް އަނެއްކާ ފިލިގުނައިން ހަދަން މި ޖައްސަނީ އިނގޭ. ލައްބަ. ފިލިގުނަންޏާ ގުނާނީ ކިހިނެއް ޔޫސުފް؟ ކުރު ފިއްޔަކީ ކިތަކެއް؟ އެކެއް. އެކެއް. ދިގު ފިއްޔަކީ ކިތަކެއް؟ ދޭއް. ދޭއް. ޔޫސުފް އެއީ ކިތައް ފިލި؟ ޔޫސުފް އެއީ ތިން ފިލި. ތިން ފިލި. ލައްބަ. ނުބައި. ނޯ. ޔޫ ކީމަ އެއީ ދެމޭތޭ ބާ؟ ދެމޭ. ދެމެންޏާ އެއީ ކިތަކެއް؟ ދޭއް. ދޭއް. ދެން އެހެންވެ ޔޫސުފް. ހަތަރެއް. ހަތަރެއް. ބަރާބަރު. ޔޫސުފް އެއީ ހަތަރެއް. މީކާއިލް އެއީ ކިތަކެއް؟ މީ. ދޭއް. ކާ. ތިނެއް. ކާވީމަ؟ ކާވީމަ ހަތަރެއް. ހަތަރެއް. އީ. އީ. ހަތަރެއް ފަހެއް ހައެއް. ހައެއް. ލާމު ސުކުން ގުނާނެތަ؟ ނޫން. ނޫން. މީ އެއީ ދެމޭ ފިއްޔަކާއެކު ސުކުން ހުއްޖެ ސުކުން ނުގުނާ. މިހާރު މިއޮތީ މި ހަފްތާގެ ފިލާވަޅާ ހަމަޔަށް އާދެވިފަ. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. ރަނގަޅު ދޯ؟ މިއަދުވެސް އަނެއްކާ މި ބައްދަލުކުރީ ހަމަ ޅެން ހަދާ ކުލާހުން އިނގޭ. މި ކުލާހުގަ މިއަދު މި ތިބީ ކޮން ކުދިންނެއް؟ ފައިހާ. ފައިހާ. ދެން؟ ލަޔާން. ލަޔާން. ދެން ކޮން ކުއްޖެއް؟ މަޚްތޫމް. މަޚްތޫމް ދޯ؟ ފައިހާ، ލަޔާން، މަޚްތޫމް. ހިނގާ މިއަދުގެ ފިލާވަޅާގެން ދަމާ ދޯ؟ ލައްބަ. ކުރީ ދުވަހު ކުލާހުގަ ބައިވެރިވިން ލަޔާން ދޯ؟ ލަޔާން. ލައްބަ. ކުރީ ދުވަހު ކުލާހުގަ ވެސް އޮންނާނެ މުދައްރިސް ކިޔާދީފަ އަދަދުން ވަޒަން ހަދަން. އަދަދުން ކީއްކުރަން ލަޔާން؟ ވަޒަން ހަދަން. ވަޒަން ހަދަން. ވަޒަނުން ހަދާއިރުގަ ގުނާ ގޮތް މުދައްރިސް އޮންނާނެ ކިޔާދީފަ ކުރީގެ ދެ ފިލާވަޅެއްގަ ތިން ފިލާވަޅެއްގަ. ފައިހާ ކިޔާދީބަ ގުނާއިރުގަ ގުނާގެން ހަދާކަށް ވަންޏާ ފިލި ކިހިނެއް ގުނާނެ؟ ކުރު ފިއްޔަކީ؟ އެކެއް. އެކެއް. ދެން؟ ދިގު ފިއްޔަކީ ދޭއް. ވަރަށް ރަނގަޅު. ސުކުނަކީ؟ އެ ނުގުނާނެ. ނުގުނާނެ. ސުކުން ގުނާނެ ކޮން ފިއްޔަކާއެއްކޮށް ގުޅި؟ ކުރު ފިއްޔަކާއެއްކޮށް އައިސް. ވަރަށް ރަނގަޅު. މަޚްތޫމް، ކުރު ފިއްޔަކާއެއްކޮށް ސުކުން އައިސް ކިތަކެއް؟ ދޭއް. ވަރަށް ރަނގަޅު. އިނގޭ. މިއަދު އެންމެ ފުރަތަމަ ހަމަ ކުރީގެ ފިލާވަޅުތައް ގެންނަހެން ރީތި ޅެމެއް ގެނެސްދޭނަން. އެއަށް ފަހުގަ ދެން މުދައްރިސްމެން ބަލާނީ ފިލާވަޅާގެން ކުރިއަށްދާން. އިނގޭ؟ ލައްބަ. މިއަދު ވަރަށް ރީތި ޅެމެއް އޮންނާނެ ނަގާފަ، ވަރަށް މަޝްހޫރު ޅެމެއް ރާއްޖޭގަ. ދެން އަދި މި ބުނާހިތްވޭ މުޅި މި ހިސާބުގަ، މާނަޔަކީ އިންޑިއާ، ޕާކިސްތާން މި ނިސްބަތްވާ މި ހިސާބުގައިސް ވަރަށް މަޝްހޫރު ޅެމެއްގެ ތަރުޖަމާ ޅެމެއް. ނުވަތަ އެ ޅެމުގެ ޚިޔާލާ އެއްކޮށް އިބްރާހިމް ޝިހާބު ހައްދަވާފައި ޅެމެއް، ވަރަށް މަޝްހޫރު ޅެމެއް، ވަރަށް އިބްރަތްތެރި ޅެމެއް، ވަނަ ލިބިފައިވާ ޅެމެކޭސް ދަންނަވާލާ ހިތްވޭ. އުއްމީދުގެ ސިއްރު. އިނގޭ؟ ކޮން ޅެމެއް މިއަދު މި ގެނެސްދެނީ؟ އުއްމީދުގެ ސިއްރު. އުއްމީދުގެ ސިއްރު. ހިނގާ މި ހިސާބުން ޅެން އަޑުއަހާލަމާ ދޯ؟ ތައްޔާރުތަ؟ ލައްބަ. ރަނގަޅު. އުއްމީދުގެ އަލިކަން އެ ގެނައި ކުޑަކުޑަ ސިއްރުން، އުއްމީދު އުފައްދައިފިއޭ މުޅި ދޭހަށަ ރަމްޒުން. އިރު އޭގެ ޝުޢާ އިވުނޭ ބުނި އަޑު ސިއްރުން، ދިރުވާށޭ ހަވީރާ ހެނދުނާ ރީތި ޚިޔާލުން. ހަނަފަސް ހިކި ސަހަރާގެ ވެލީގާ އެ ވިދާހެން، ނަލަ ރީތި ބަގީޗާގެ މަލަށް ދޭށޭ ވިދާލުން. ހޫނުން ކެކި ހީނަރު ވެދިޔަސް ބަލިވެ ބައެއްގަސް، ހޫނުން ހަމަ ތިޔަ ދޭށޭ ދިރުން އާވެ ހަޔާތުން. އާފާގުގެ އެކި އަލި އަލި ކުލަ އެއްކުލަ ވެވިގެން، އާ ފާޑަކަށޭ ފެށި އަޑު އިވުނީ މި ޖަވާބުން. ފިތުނައިގެ އަނދިރިކަން ނެތި ދާހާ ގޮތަކުން ދެން، ފިތުރަތުގެ އުޖާލާ އަލި ދައްކާ ނަމަ ދޭހުން. މަޣްރިބުގެ އުދަރެހުން އެ ވިދާ ރީތި މަނާޒިރު، މަޝްރިޤުގެ ފަޟާއަށް ވެރިކޮށްލާނަމޭ ނޫރުން. ފިޠުރަތުގެ އަޖާއިބު ދުށުމަށް އެއްވި ކުދީންނަށް އިތުރަށް އަގުހުރި ދަރުސްތަކެއް ދޭނަމޭ ރަމްޒުން. ކޮބާ ޅެމުގެ އެއްބައި މުދައްރިސް އިހަށް މި ގެނެސްދިނީ އިނގޭ އެއް ކުއްޖެއްގެ އަޑުން. ވަރަށް ދިގު ޅެމެއްވީމަ ކިހިނެއް ޅެން ކިޔުން؟ ވަރަށް ރަނގަޅު. ވަރަށް ރީތި ދޯ؟ ވަރަށް ރީތި. ޗާލު. ވަރަށް ޗާލު. އެހެންވީމަ އަހަރުމެން ޖެހޭނެ ސާބަހުގެ އަޑެއް އިއްވާލަން. މި ޅެން ވަރަށް ދިގު. އެހެންވެ މުދައްރިސް ފުރަތަމަ މި ގެނެސްދިނީ ހަތް ބައިތު ވަރު. މި ކިޔާދިނީ އިމްތިސާލް. އިނގޭ؟ ކޮން ކުއްޖެއް ކިޔާދިނީ؟ އިމްތިސާލް. ވަރަށް ރަނގަޅު. މި ކޮބާތަ މި އުއްމީދުގެ އަލިކަމަކީ ލަޔާން؟ އެއީ އެކަމަކަށް ކުރާ އުއްމީދު. ރަނގަޅު. ތެދެއް ފައިހާ، ކޮބާތަ އުއްމީދަކީ؟ ހުވަފެނެއް ނޫނީ ދެކެން ބޭނުންވާ ދުވަހެއް ދޯ؟ ވަރަށް ރަނގަޅު. މި މަޚްތޫމް، މި ކޮބާތަ މީގަ މިބުނާ އުއްމީދުގެ ތެރެއިން މިބުނަނީ އެ ގެނައި ކުޑަކުޑަ ސިއްރުން އުއްމީދެއް އާވި ވާހަކަ. އުއްމީދުގެ އަލިކަމެއް މި ފާޅުވީ، އަލިކަމުން ކުޑަކުޑަ ސިއްރެއް މި އަހަރުމެންނަށް ހާމަވެގެން މިދިޔައީ. މިބުނާ މި ކުޑަކުޑަ ސިއްރަކީ ކޮބާ؟ އަޅުގަނޑަކަށް ނޭނގެ. މީގަ އެބަ ބުނޭތާ އުއްމީދު އުފައްދާފި މުޅި ދޭހަށަށް ރަމްޒުން. ހަގީގަތުގަ ދުނިޔެއަށް އިންސާނާއަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ހުރިހާ ނިޢުމަތްތަކާ މިކަންތައްތައް އިނގެން ދިޔަ އިސްލާމީ ހިދާޔަތުން. މީގެ އެބައާދޭތާ މި އަހަރުމެންނަށް މަޣުރިބު ކަރައިން އުދަރެހުން ފާޅުވެގެން އައި އައުމެއްގެ ވާހަކަ. އެއީ ކޮން ފާޅުވުމެއް؟ އިސްލާމް ދީނުގެ ހިދާޔަތް. އިސްލާމް ދީނުގެ ހިދާޔަތް. އަހަރުމެންނަށް އިސްލާމް ދީން ފުރިހަމަވެގެން އައީ ކޮން ބޭފުޅެއްގެ ފުށުން؟ އަބުލް ބަރަކާތުލް ޔޫސުފުލް ބަރުބަރީ. އެއީ ދިވެހިރާއްޖެއަށްތާ. ދުނިޔެއިން އިސްލާމް ދީން ފުރިހަމަވެގެން އައީ ކާކުގެ ފުށުން؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެ ވާހަކަ މި އަންނަނީ. މި ފައިހާ އެބައޮތޭ ހަނަފަސް ހިކި ސަހަރާގެ ވެލީގަ. ކޮބާ މި ހަނަފަސް ހިކި ސަހަރާއަކީ؟ އެއްވެސް ދިރުމެއް، ގަހެއް، ދިރޭ އެއްޗިސް ވެސް ނޫޅޭނެ ބިމެއް އެއީ. އެހެންނު؟ ދެން ހަމަ އެގޮތަށް އެބަ ބުނޭ މީގަ ހޫނުން ކެކި ހީނަރުވެ ދިޔަސް ބަލިވެ ބައެއް ގަސް. މާނައަކީ ކޮބާ ލަޔާން؟ ހޫނުން ކެކި ހީނަރުވެ ދިޔަސް ބަލިވެ ބައެއް ގަސް. އެއީ އަނެއް ހޫނު ގަދަ ވީމަ ބައެއް ގަސްތައް މަރުވާ، މަރުވެގެން ދާ ވާހަކަ. ވަރަށް ރަނގަޅު. މި ޤުދުރަތުގެ ނިޔާ ކަންތައްތަކަށް އަންނަ ގޮތް ޝިހާބް މިއޮތީ ފާޅުކޮށްފަ. މި ޅެމަކީ ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ޅެންވެރިއެއް، އިސްލާމް ދީނަށްޓަކާ ޤުރުބާންވެގެން ދިޔަ ވަރަށް ވަރުގަދަ ބޭފުޅެއް، ޕާކިސްތާނު ބޭފުޅެއް، އިޤުބާލް. މަޝްހޫރު އިޤުބާލްގެ ޝުޢާއެ އުއްމީދު މި ޅެމުގެ ޚިޔާލު މި. އެހެން ވަރަށް އާދަޔާ ޚިލާފު ޅެމެއް ވިއްޖެއްޔާ އެންމެ ވަރުގަދަ ވާން ޖެހޭނީ ކޯޗެއް؟ މައުލޫމާތުތައް. މައުލޫމާތު، މާނަ. އެންމެ ފުރިހަމަ ވާން ޖެހޭނީ ކޯޗެއް؟ އޭގެ ބަސްތައް. އޭގެ ބަސްތައް ރީތިވީމަ. ދެން ޅެމަކަށް ވަނީ ތާލުތަކަށް ކެނޑުނީމަ އެ ކިހިނެއް ވީމަ އެއީ ދިވެހިން ބަލާގަންނަ ގޮތް. މަޚްތޫމް އެއީ ކޮންބައެއް؟ ތާލުތަކަށް މި ކެނޑެނީ ކޮންބައެއް އޮތީމަ؟ އެއީ އަނެއް އޭގެ ވަކި ތައްގަނޑެއް އޮތީމަ. ވަކި ތައްގަނޑެއް އޮތީމަ އެއީ ވަޒަން. އިނގޭ؟ ވަރަށް ރަނގަޅު. މިއަދުގެ ރީތި ޅެން އަދި ފަހުބައި ކުޑަ އިރުކޮޅެއް ފަހުން އިއްވާލާނަން. މި ހިސާބުން ހިނގާ މިއަދުގެ ފިލާވަޅަށް ދަމާ. މިއަދުގެ ޅެންވެރިކަމާ ބެހޭ ފިލާވަޅުގަ މިއޮންނަނީ އުކުޅުތަކެއް މުދައްރިސް ކިޔާދޭ. ދެން ކުރީގަ އޮންނާނީ ވަޒަން ގެނެސްދޭ ވާހަކަ. އިނގޭ؟ އޭގެ ކުރީގަ ކާފިޔާ ބަނޑުވަކުގެ ވާހަކަ ކިޔާދީފިން. ދެން ސިފަކުރުން. ތިޔަ ކުދިން ބުނެބަ، ފިނިފެންމަލެއް ސިފަކުރަނީ ކޯޗެއް ޅެމުގަ؟ އޭތި އުޅޭ ގޮތް. އޭތި އުޅޭ ގޮތް. މި ފިނިފެންމާ އުޅެނީ ކިހިނެއް؟ ފިނިފެންމާ އިންނަނީ ގަހުގަ. ދެން އިންނަނީ އުޅެނީއޭ ދެންމެ ބުނީ. ސޮރީ. ފިނިފެންމާ އުޅޭ ގޮތެއް ނޫން. ފިނިފެންމަލުން މި ރަމްޒު ކުރަނީ ކޯޗެއް؟ ދިވެހިރާއްޖޭގެ ގައުމީ މާ. ނޫން. ފިނިފެންމަލުން ރަމްޒު ކުރަނީ ކޯޗެއް އިންސާނީ ހަޔާތުގަ؟ ލޯބި. ދެން ކޯޗެއް؟ ފިނިފެންމަލެއް ބިންނާށޭ މިދަނީ މީހަކު ބުނެފައޭ އެދަނީ މީހަކު ބަލާ. ކާކު ބަލާ އެދަނީ؟ އަންހެން ކުއްޖެއް. އަންހެން ކުއްޖެއް. އެހެންވެއްޖެ ފިނިފެންމަލުން ރަމްޒު ކުރަނީ ކޯޗެއް؟ އަންހެން ކުއްޖެއް. ގިތެޔޮ މިރުހަކުން ރަމްޒު ކުރަނީ ކޯޗެއް؟ ގިތެޔޮ މިރުހަކުން ރަމްޒު ކުރަނީ ކޯޗެއް؟ ފިރިހެނެއް. ފިރިހެނެއް. އެކަމު ނޯވޭ ޅެމެއްގަ އެހެން ލިޔެފަ އިނގޭ. މުދައްރިސް ހިތަށް އެރި. މިސާލަކަށް ނުލާހިކު ލޯބިން މީހުން މިރުސް ވެސް ގަންނަނީ. އޮފް އަރާ ރަނގަޅު ރީތި ގިތެޔޮ މިރުސް ގަންނަނީ. ގަނެގެން އައިސްގެން ކަނީ ވެސް އެހާ އުފަލުން ކޮށައިގެން ޗިސްކޮށްގެން ފުނޑައިގެން ދަތުން ދަތް އަޅާ އެގޮތް މިގޮތަށް. ކުޅިވީމަ ރުޅި އާދޭތަ އެކަކު ވެސް؟ ލައްބަ. ލައްބަ. ނާދޭ ކުޅިވީމަ ރުޅިއެއް. ކުޅިއަށް ކުޅިވީމަ ގެއްލުންވާ ކުދިން ކުޅި ކުރަނީ އުފަލުންނެއްނު. އެހެންވީމަ އެކަމަ އެ ނޭނގި ރުޅި އާދެވޭނު. ނޭނގި ރުޅި އާދެވޭ. އެކަމު ކުޅި ކުރަނީ އުފަލުން ކޮށްފަ އަނެއްކާ އެ ކާލައިގެން ކިހާ ވޭނެއް އަޅާ މެއިން ދިލަ ނަގާނެ، ބަނޑުން ދިލަ ނަގާނެ. އެހެންވީމަ މި ޅެންވެރިން ގެންގުޅޭ އުކުޅެއް މިކަހަލަ އެއްޗިހިން މިކަހަލަ ޚިޔާލުތައް މި ވިސްނާދިނުން. އަންނާނެ ތީރެއް، ދެން ކީކޭތަ ކިޔަނީ؟ އުންޑައެއް. އަންނާނެ ތީރެއް އުންޑައެއް. ދެން ފެނުމުން އަމާ ކީކޭ ކިޔަނީ؟ ކޮބާ ލަޔާން؟ ފެނުމުން އަމާޒު ވެގެން މެޔަށް. ކީކޭ ކިޔަނީ؟ އަންނާނެ ތީރެއް އުންޑައެއް. ތީރަކީ ކޮބާ؟ އެރޯ. އެރޯ. އެހެންތަ؟ ތީ ހާދަ މޮޅު ދިވެހި ބަހެކޭ އިނގޭ. ވަރަށް ރީތި ދިވެހި ބަހެއް ތީ ދޯ. ވަރަށް މުދައްރިސަކަށް ކިޔަން ނޭނގޭ. ތީރެއް ތަނަކުން އަމާޒުވެގެން އަތުވެދާނެ ތީރަކަށް ނުވޭ. ކޯޗެއް އެއީ މިސާލަކަށް؟ ބަޑީގެ ވަޒަން. ބަޑީގެ ވަޒަން ތީރެއް ނޫން. މި ތީރެއް އަތުވެދާނެ ގައުމުގެ މި އަދުއްވުންގެ ފަރާތުން. އެއީ އެމީހުން ދޭ ފިކުރެއް ވިޔަސް އެ ވާނީ. ގެއްލުން. މީހުން ދޭ ފިކުރެއް ވިޔަސް އެ ވާނީ ކޯޗަކަށް މަހްތޫމް؟ ތީރަކަށް. ތީރަކަށް އެ ވާނީ. އެ ކީއްވެ؟ ގައުމަށް ގެއްލުން ވާތީ ދޯ؟ ލައްބަ. މަހްތޫމް؟ ލައްބަ. ގައުމަށް ގެއްލުން ވާތީ އެވަގުތު ތީރެއް މި ކިޔަނީ. މީ ޅެމުގަ ގެންނަ ޚިޔާލުތައް މީހުންގެ. ކޮބާ ޅެމުގަ ގެންނަ ޚިޔާލު؟ ދެންމެ ގިތެޔޮ މިރުހުގެ ވާހަކަ، ފިނިފެންމަލެއްގެ ވާހަކަ ދެއްކިން. ހަމަ އެގޮތަށް ޖިހާދުވުން، ޖިހާދުވާ ވާހަކަތައް ހުންނާނެ ވަރަށް މޮޅަށް ގެނެސްފަ. ދެން ސުވަރުގެ ސިފަކޮށްފަވެސް އެ ހުންނަނީ ގެނެސްފަ ވަރަށް ރީތިކޮށް. ލައްބަ. މި އަދި އޮންނާނެ ލޯފަން ކުއްޖެއްގެ ހިތުގެ ސާބިތުކަން. ދަންނަންތަ އެއްވެސް ޅެމެއް؟ އެއްވެސް ބައިތެއް އޭގެ ކިޔާލަ. ތިޔަ ބުނާ ރޫހީ އުފާތައް ސިފަ މަށަށް ކޮށްދޭނު. ކޮބާ ރޫހީ އުފަލަކީ؟ ދުނިޔަވީ އުފާ. ދުނިޔަވީ އުފަލެއް ނޫން. ރޫހީ އުފަލަކީ ކޮބާ މަހްތޫމް؟ އެއީ އަނެއް ރޫހާނީ ގޮތުން އުފާތައް. ތިމާގެ ހިތަށް ދިރުމަށް ހިތްހަމަޖެހުމަށް ލިބޭ އުފާތައް. އިނގޭ؟ ވަރަށް ރަނގަޅު. މި ޅެމުގަ މިކަހަލަ ޚިޔާލު ގެނައިމަ ޅެން މޮޅުވަނީ. ހަމައެކަނި ވަޒަނަށް އަތުރާލަން އޮތުމަކުން ޅެމެއް މޮޅެއް ނުވާނެ. އިނގޭ؟ ކޮބާ ހިނގާ މަސައްކަތަކަށް ޖެހިލަމާ. ތައްޔާރުތަ؟ ލައްބަ. މިއަދު ޅެން ހަދަން ދޭނީ. ފުރަތަމަ އެކަމް ޅެން ހަދަން ދިނުމުގެ ކުރިން އެ މުދައްރިސް ބޭނުން ގުނަން އެނގޭތޯ ބަލަން. އިނގޭ؟ މުދައްރިސް ކިޔާ ލަފުޒުގެ ހިސާބު ނަންބަރުން ކިޔާދީ އެ ކަނާތުން ވާތަށް ތައްގަނޑު އޮންނަ ގޮތް. ކަނާތުން ވާތަށް ނަންބަރު ކިޔާނެ. އިނގޭ؟ ނަނާ ހުވަފެން. ކޮބާ ތައްގަނޑަކީ؟ 1 2 2 2. ވަރަށް ރަނގަޅު. ނަނާ ހުވަފެން 1 2 2 2. އަންނާނެ ތީރެއްގެ އަންނާނެ ތީ އެހިސާބަށް. 2 2 1. ކީކޭ؟ 2 2 1 2. 2 2 1 2. ވަރަށް ރަނގަޅު. އިނގޭ؟ ފައިހާ. ގަލަން ލިބުނަސް. 1 2 2. ގަލަން، ގަލަން ލިބުނަސް. 1 2 2 2. ވަރަށް ރަނގަޅު. މި މަޚްތޫމް، ހާދަ އެދެމޭ. 2 1 2 2. 2 1 2 2. ވަރަށް ރަނގަޅު. ނޫރާނީ މާ، ލަޔާން. 2 2 2 2. 2 2 2 2. ނޫރާނީ މާ. ދެމޭފިލި މުޅިން ހުރި ދޯ؟ ލައްބަ. އެންމެ އަވަހަށް ބުނާ ކުއްޖެއް ބަލާނަން. ގުލްޒާރުގަ. 2 2 1 2. 2 2 1 2. އެހެންވެ ގުނަން ވަރަށް ރަނގަޅަށް އެނގޭ. އިނގޭ؟ މުދައްރިސް ހިތަށް އަރަނީ މިއަދު ތިޔަ ކުދިންނަށޭ ދޫކޮށްލާނީ. ވަރަށް ގިނަ ފަހަރު މީހުން ހަދާ ގޮތެއް ޅެން ހަދަންވީމަ ނަގާނެ ޅެން ބައިތެއްގެ ފުރަތަމަ ފޮޅުވަތް ނުވަތަ ކޮންމެސް އެއް ފޮޅުވަތެއް ނަގާފަ އެ ތައްގަނޑަށް ޅެން ހަދާނެ. އިނގޭ؟ ކޮބާ މި ކޮންމެސް އެއްކުއްޖަކު ބުނެބަ ފަސޭހަ ޅެމެއް ނޫނީ ރީތި ޅެމެއްގެ ފުރަތަމަ ތައްގަނޑު. ޝަހީދުންގެ އީދޭ ކުރާށޭ ހަނދާން. އެއީ މަޚްތޫމަށް ވަރަށް ރީތި ޅެމެއް. ލައްބަ. މި ޅެމުގަ އޮންނަނީ ކޮން ވާހަކައެއް ދައްކާފަ؟ މި ގައުމަށްޓަކާ ޝަހީދުވި ބަތަލުންގެ އީދު ފާހަގަކުރަންޖެހޭ ވާހަކަ. ފާހަގަކުރަން ޖެހޭނޭ ކިޔާފަ ދޯ؟ ދެން އެހެން ކުދިން ކޮން ޅެމެއް އެންމެ ރީތި؟ ނޫނިޔާ މިއަދު މި ޅެން ހަދަން ތައްގަނޑަކަށް ނަގާނެ. އެ ބައިތުގެ ފުރަތަމަ ފޮޅުވަތް އެ ކިޔަނީ. އިނގޭ؟ ފުރަތަމަ ފޮޅުވަތް ތައްގަނޑަށް ނަގާނެ. އެހެންވެ ލަޔާން ވެސް އެތަންކޮޅު ނަގާނެ. ދޯ ލަޔާން؟ ލައްބަ. އެނގިދާނެ. އެންމެ ފުރަތަމަ ހިނގާ މި ބެހޭ ގޮތަށް ބަހާލާފަ ނަންބަރުން ބުނެދީ. ކިހިނެއް މި ބެހޭނީ؟ އަދަދުން ބަހަންޏާ. އަދަދުން ބަހަންޏާ ޝަހީދުން އީދޭ ބަހާނީ ކިހިނެއް؟ ފައިހާ ފުރަތަމަ. ނޭނގެ. އެހެންވެއްޖެ ކިހިނެއް ހަދާނީ ޅެން؟ މި ތާލަށް ކެނޑޭނީ ކޮން ތަންތާކަށް؟ ޝަހީދުންގެ އީދޭ. މުދައްރިސް ޝަހީދުންގެ އީ އެ ހިސާބަށް. ރަނގަޅުތަ؟ ރަނގަޅުތަ މަޚްތޫމް؟ އެގޮތަށް ބެހިއްޔާ ކިހިނެއް ވާނީ؟ ރަނގަޅު. މަޚްތޫމް ބަހާނީ ކިހިނެއް؟ ޝަހީދުން ޝަހީދުން. ގެ އީދޭ. އެ ހިސާބަށް. ޝަހީދުން ދެން؟ ގެ އީދޭ. ގެ އީދޭ. ދެން؟ ކުރާށޭ. ކުރާށޭ. ހަނދާން. ހަނދާން. އެގޮތަށް ރަނގަޅު ކަންނޭނގެ. ޝަހީދުން ގެ އީދޭ ކުރާށޭ ހަނދާން. ތާލަ. ކިތައް ތާލު އޮތީ؟ ހަތަރެއް. ހަތަރު ތާލު. އެހެންވެއްޖެ ފުރަތަމަ ތާލުގަ އޮތް ހިސާބު ތައްގަނޑަކީ ކޮބާ؟ 2 2 1. ޔަގީން؟ ތެދެއް ފައިހާ؟ ޝަހީދުން އެއީ ކިހިނެއް ކިޔާނީ؟ 1 2 2. 1 2 2. ރަނގަޅު. މަޚްތޫމް؟ ލައްބަ. ރަނގަޅު. 1 2 2. އެ ތައްގަނޑުގެ ކިތައް އެ ދެން ހުރި ތާލުތައް އެގޮތަށް ފެތޭތަ 1 2 2 އަކަށް؟ ލައްބަ. ޝަހީދުން ގެ އީދޭ އެއީ ކޮބާ ތައްގަނޑަކީ؟ 1 2 2. ވަރަށް ރަނގަޅު. ކުރާށޭ ކޮބާ ތައްގަނޑަކީ؟ 1 2 2. ވަރަށް ބަރާބަރު. ހަނދާން؟ 1 2. 1 2. ވަރަށް ރަނގަޅު. މި މުދައްރިސް މިހާ ހިސާބުން މި ގެނެސްދެނީ އެއްކަލަ ޅެން. ކޮން ޅެމެއް؟ އުއްމީދުގެ ސިއްރު. އުއްމީދުގެ ސިއްރުގެ ފަހުބައި. މި އަޑު އަހަމުން ތިޔަ ކުދިން އަދި ވަރަށް މޮޅުވާނެ އެހެންވީމަ. އަޑު އަހަމުން ޅެން ހަދާލާނެ. މި 5 މިނެޓެއްހާއިރު މި ދެނީ އިނގޭ. މުދައްރިސް ފަހުބައި މިހާރު މި ގެނެސްލަ ދެނީ. ގެނެސް ދީފަ ތިޔަ ކުދިންނަށް ދޭނަން 2-3 މިނެޓެއްހާއިރު މިހާރުއްސުރެ ޅެން ހަދަން ތައްޔާރު. ތައްޔާރުތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ފުރަތަމަ ބައި، އުއްމީދުގެ ސިއްރުގެ ފުރަތަމަ ބައި ކިޔާދިނީ އިމްތިސާލް، މިފަހަރު ފަހުބައި މި ކިޔާދެނީ ރަޒާން. އިނގޭ އަޑުއަހަން ތައްޔާރުތަ؟ ލައްބަ. އުއްމީދުގެ އަލިކަން، ނަލަ އުއްމީދުގެ އަލިކަން، އުއްމީދު އިތުރު ކޮށްފިޔޭ ގުދުރަތުގެ މި ސިއްރުން. އިރުދިން އަމުރައިގެން އައި ނޫރެއްގެ ވިދާލުން، ބިރު ހިތްތަކުގައިވާ ނެތި ކޮށްލައިފިޔޭ އުފަލުން. ތާރީޚު ޒަމާނުއްސުރެ ދައްކާ އެ ފިލާވަޅު، ވާ ރީތި ގޮތެއްގާ އެނގި ވިސްނިއްޖެއޭ އަސްލުން. އެކި އެކި އަބްޠާލުންގެ އަސަރު ހުރި މި ވެލީގާ، ހެކި ފެންނަ ގޮތުން އާ ކުރަނީތާ މި ޒަމާނުން. ހިތްތަކުގެ ހަރާރަތު އެ އިތުރުކުރި ފޮނި ރާގުން، ހިތްވަރު އަތުލައިގެންފިޔޭ ޖޯޝުން މި ޒުވާނުން. ނިދިފައި އިނދަ ޖެހިފައި ތިބި މަޝްރިޤުގެ އަޚުން ވެސް، ޢިލްމީ މަގުގައި ފައި އެއްވަރުކޮށްފި ހިނގާލުން. ތަޤުދީރުގެ މައްޗަށް އިހު އިހު ރޮއެ ރޮއެ ތިބި ނަމަވެސް. ތަޤުދީރުގެ މައްޗަށް އިހު ރޮއެ ރޮއެ ތިބި ނަމަވެސް، ތަދުބީރު އަލުން ކޮށްފިޔޭ ޢިލްމާ އަދި ޙިލްމުން. މިތުރުންގެ ހިތަށް ދަތިކުރި ކަޅު ކޮންމެ ރެއެއްވެސް، ފިޠުރަތުގެ އުސޫލުން ނިމެނީ ފަތިހަށޭ ޢަމުދުން. އުއްމީދުގެ އަލިކަން މި ގެނައި ކޮންމެ ޝުޢާއެއް، އުއްމީދު އުފައްދައިފިޔޭ އުއްމީދުގެ ސިއްރުން. ކޮބާ، ޅެން އިވިގެން އެދިޔައީ އިނގޭ. ޅެމުގެ އަނެއްބައި މި ކިޔާދިނީ ކާކު؟ ރަޒާން. ރަޒާން. ތިޔަ ކުދިންނަށް ޅެން ހެދިއްޖެތަ؟ ލައްބަ. ހިނގާ، ކޮން ކުއްޖެއް ކިޔާދޭނީ ފުރަތަމަ؟ އަޅުގަނޑު. ވަރަށް ރީތިކޮށް ކިޔަން ވާނެ އިނގޭ. ކޮން ކުއްޖެއް ފުރަތަމަ؟ ލަޔާން. ލަޔާން ކޮން މައުޟޫޢަކަށް ހެދީ؟ ދިވެހި ކެއުން. ދިވެހި ކެއުން. އެނގޭތަ ދިވެހި ކެއުމަކީ ކޮބައިކަން؟ ލައްބަ. ދިވެހިން އެންމެ މީރުކޮށް ކައިއުޅޭ ދިވެހި ކެއުމަކީ ކޮބާ؟ ބަތާ ގަރުދިޔަ. ބަތާ ގަރުދިޔަ. ބަތް އެއީ ދިވެހި ކޮން ރަށެއްގެ ހެދޭ އެއްޗެއް؟ ހަނޑޫ. ނޭނގެ. ނޭނގެ. މަޚްތޫމް، ކޮން ރަށެއްގަ ހަނޑޫ ހެދެނީ؟ ލާމުއަތޮޅު. ވަރަށް ދެރަ ކަމެއް ނުދޯ ތިޔަ ކުދިން ތިހާ ވަރުވިއިރު ރާއްޖޭގަ ހަނޑޫ ނުހެދޭ ކަމެއް ނޭނގެ. ހެއްދޭ ބައެއް ތަންތަން. ހެއްދޭތޯ ޓެސްޓު ކުރީ 1988ގަ. އެފަހަރު ނެގީ މި 300 ކިލޯ ހަނޑޫ. އެއަށްފަހު ހަނޑުލެއް ނުހައްދާ ރާއްޖޭގަ. ހައްތާވެސް ރާއްޖެ އަވަށްޓެރި ގައުމުތަކުން ހަނޑޫ ގެނެސްގެން ކަނީ. ރަނގަޅު ގޮތެއްތަ އެއީ؟ ނޫން. އަމިއްލަ ގައުމުގެ ހެއްދުން ރަނގަޅީ. މިހާރު ހާލަތު ބުނާގޮތުން މި ހަނޑުލާ މި ބަތަކީ ދިވެހި ކެއުމެއް ނޫން. ދިވެހިން އެންމެ މީރުކޮށް ކާ ދިވެހި ކެއުމަކީ ކޮބާ؟ އަލަ. އަލަ. ދެން އަލަޔާ ކައްޓަލަ. ގަރުދިޔަޔާ ހުންޏާ. ވަރަށް ރަނގަޅު. ފައިހާ. ރިހާކުރުވެސް. މި ދިވެހި ކެއުމު ތެރެއިން މި ފައިހާއިން އެންމެ މީރު ކެއުމަކީ ކޮބާ؟ ކައްޓަލަ. ކައްޓަލަ. އެހެންވެ ކައްޓަލަ ކާނެ. އެހެންވެ ކައްޓަލައެއްހެން އެ އިންނަނީ. ހިކިކޮށް، ހިކިކޮށް، ހިމަކޮށް. ވަރަށް ރަނގަޅު. ހިނގާ ޅެން ކިޔަމާ. އެނގިދާނެތާ ދިވެހި ކެއުމަށް މި ލަޔާން ހަދާފައި ޅެމުގަ ކިޔަން ތިން ބައިތު ކިޔާދޭނެ އިނގޭ. ވަގުތު ލައްބަ. ނެތީމަ. ކިޔަމާ ހިނގާ. ދިވެހިވީ ކެއުން މާ ވަރަށް މީރުތާ. ދިވެހި އަލަ އޮޅުން ލިބި ވިކާލަން މިތާ. ކަނޑޫ އުއްދަނޑިންނާ ނަގާ ފުށް މޮޅޭ. ރަނޑޫ ވެސް އެ ކައްކާ މޮޅޭ ހަމަ މިތާ. ވަރަށް ބަރާބަރު. ދެން. މަހުގެ ގަރުދިޔާގަ މޮޑޭ ބަނބު ކެޔޮ. މަހުގެ ބަނބު ކެޔޮ. ކެޔޮ. ބަނބު ކެޔޮ ވީމަ އެހާ ރީއްޗެއް ނޫން ދޯ. ދެން އެކަމަ މައްސަލައެއް ނެތް. ދެން ފުރަތަމަތާ ދޯ. ކުރިއަށް ގެންދޭ ދެން. މަހުގެ ގިނަ ވި ބާވަތް ވި މީރޭ މިތާ. ވަރަށް ޗާލު އިނގޭ. ފައިހާ ރަނގަޅުތަ؟ ލައްބަ. ރަނގަޅު. ކޮން ތަންކޮޅެއް އެންމެ ހިތްގައިމުވީ އޭގައި؟ ފަހުބައި. ފަހުބައި. ބަނބު ކެޔޮ. ބަނބު ކެޔޮ ދޯ އެންމެ ފަހުބައި. އެހެންވީމަ ލަޔާން ސާބަހޭ އިނގޭ. ލައްބަ. ސާބަސް. ވަރަށް ރަނގަޅު. ކޮން މަޚްތޫމްގެ ޅެން ކިޔާ. މަޚްތޫމް ކޮން މައުޟޫޢެއް ނެގީ؟ އުޑު. އުޑާ ބިން. މަންމަ. މަންމަ. ބައްޕަ ކީއްވެ ނުނެގީ؟ އެއީ އަނެއް ބައްޕައަށްތުރެ މަންމަ އިސްކުރަން. ބައްޕައަށްތުރެ. ބައްޕައަށް ވުރެ. ބައްޕައަށް ވުރެ. ބައްޕައަށް ވުރެ މަންމަ އިސްކުރަން ވެގެން. އަޅެ ހިނގާބަ ތިން ބައިތު ކިޔާދީ. އެންމެ ރީތި ތިން ބައިތު ކިޔާދީ. މަގޭ މަންމަ ތިޔައޭ އަޅާގޭ ދިރުން. މަގޭ މަންމަތަ؟ މައްސަލައެއް ނެތް، ބަރާބަރު، މައްސަލައެއް ނެތް. އަޅާގޭ ދިރުން. ކޮބާ އަޅާގެއަކީ؟ ތެޔޮ އަޅާގެ. ތިމަންނަގެ. އެއީ އަޅާގެ ދިރުމޭ ކިޔަން ދޯ ތި އުޅެނީ؟ ލައްބަ. ދެން މައްސަލައެއް ނެތް، އެތަންކޮޅު ފަހުން ރަނގަޅު ކޮށްލާނެ. ކުރިއަށް ދޭ. މަގޭ ހިތް އުފަންކޮށް މިތާވީ ދިރުން. ތީ ހަމަ ވަރަށް ބޮޑު ތެދެއް. ދެން؟ އެކީގާ އުޅެން އެދި ދުޢާއަށް މިއައި. އެހެން މަންމަ ކޮބާ؟ މިފަހަރު މަންމަ ކޮބާ؟ ގާ ތި އުޅެނީ. އެކީ ގާ އުޅެނީ. މަންމައެއް ނޫޅެއްނު. އޭ މަންމަޔާ އެކީގާ އުޅެވާ. އެހެންވެއްޖެ ކިޔާނީ އެކީ ގާ. ކީކޭ ކިޔާނީ؟ އެކީގާ އުޅުން އެދި. އެކީގާ އުޅުން އެދި ދުޢާއަށް މިއައި. އެކީ ހިތްލެނީ މީ އެދޭތީ ދިރުން. ބަރާބަރު. ދެން؟ އަގަލު މާތްވި ކުލުނާ މެދީފާ ތިބާ، އަގަލު ހެޔޮވި ހާގޮތް މި ކިޔާދިން ދިރުން. ތިން ބައިތު ވީނު؟ ލައްބަ. ދެން ކިޔާނެ ކަމެއް ނެތް. އިނގޭ؟ ސާބަސް ހަމަ. ވަރަށް ނަލަ. އިނގޭ؟ މިހާރު ތީ ޅެންވެރިންނަށް ވިއްޔޭ. އިނގޭ؟ މަޚްތޫމް ތީ ޅެންވެރިއެއް ދޯ؟ ދެން އެކަހަލަ ގޮތެއް އެބަ ވޭ ދޯ؟ ލައްބަ. ކުރިއަށް އޮތް މަސް ދުވަސް ތެރޭ 30 ޅެން ނެރެއްޗޭ. އިނގޭ؟ ގެއަށް ގޮސް މަސައްކަތް ކުރެއްޗޭ ވާނެ. ލައްބަ. ކޮ ފައިހާގެ ޅެން. ކޮން މައުޟޫއަކަށް ހެދީ މަންމަ؟ މަގޭ ރަށް. މަގޭ ރަށް. ރާ. ރަށް. ރަށް. ރަށަކީ ކޮންތަނެއް؟ ރަށަކީ ރަށް. ރަށަކީ ރަށް. ނަސީބެއްނު. އާލެންޑޭ ނުކީކަން. ކީކޭތަ ކިޔަނީ އިނގިރޭސިން؟ އައިލެންޑް. އައިލެންޑް. އޮވޭތަ އެސް އަކުރެއް އައިސްލެންޑް؟ އޭ އެސް އަކުރު ޕްރޮނައުންސް ނުކުރާނެ. ޕްރޮނައުންސް ކުރުމަކީ ކޮބާ؟ ފާޅުކުރުން. ފާޅުކުރުން. އެހެންތަ؟ ފައިހާ އަވަހަށް ޅެން ކިޔާ، މަގޭ އައިލެންޑް. އަވަހަށް ކިޔާ. މަގޭ ރަށް ނުލާހިކު މެޗާލޭ ބަލާ، އަގެއް އޮތް އެ ދޮންވެލި ވި ތުނޑިއަށް ބަލާ. ތުނޑިއަށް އެ ތުނޑި އެކަންޏަށް ރީތިވި އެހެންވީމަ. ރަށްވެސް ރީތި. ހުރިހާ ތަނެއް ވެސް. ކޮބާތޯ ފައިހާގެ ރަށަކީ؟ ތިނަދޫ. ތިނަދޫ. ތިނަދޫގަ އޮވޭތަ ތުނޑިއެއް؟ އަޅުގަނޑަކަށް ނޭނގެ. ތިނަދޫ ވަރަށް ހޫނުވާނެ. އެހެންދާ. މައްސަލައެއް ނެތް. ދެން ހުރި ބައިތުތައް ކިޔާލަ. ވިލާ މޫދު ސާފޭ، ވަލުން ދޫނި ވެސް، ނުލާހިކުމެ ގިނައޭ ރަށަށް ގޮސް ބަލާ. އެހެންވެ ދޫނި ވެސް ރީތީތަ ދޫނި ގިނައީތަ؟ ދޫނި ގިނައީ. ގިނައީ ދޯ. ހިނގާ ހިފައިގެން މަސް ކާން. ކުރިއަށް ދެން އޮތް ބައިތު. ރުކާ ދިގު ގަޔާ ދިގު ހިރުދު ގަސް ވެޔޭ، ރުކާ އެއްވަރަށް ކުރެ ދިވެސް ވޭ ބަލާ. ދެން ކިޔާނެ ކަމެއް ނެތް އިނގޭ. ލަޔާން ރަނގަޅުތަ؟ އެންމެ ރީތި ބައިތަކީ ކޮބާ ލަޔާންއަށް؟ ދެވަނަ ބައިތު. ދެވަނަ ބައިތު އަޅެ ކިޔާލަބަ އަދި އެއްފަހަރު. އަޅުގަނޑުތަ ކިޔަންވީ؟ އޮހޯ، ފައިހާތަ ކިޔާނެ. ވިލާ މޫދު ސާފޭ، ވަލުން ދޫނި ވެސް. ދެން މައްސަލައެއް ނެތް. މަޚްތޫމްގެ ޅެމުން އެންމެ ރީތިވީ ކޮން ބައިތެއް ފައިހާ؟ ހަނދާނެއް ނެތް ދޯ މިހާރު؟ ފައިހާ ވަރަށް ސާބަސް އިނގޭ، ހަމަ ވަރަށް ޗާލު، ވަރަށް ހިތްގައިމު އިނގޭ. އެހެން މުދައްރިސް ގަބޫލު ކުރަން މިހާރު މި އަދަދުން ގުނައިން ވެސް ޅެން ހަދަން ތިޔަ ކުދިންނަށް އެނގޭނެ ކަމަށް އިނގޭ. ޅެމެއް އެންމެ ރީތިވަނީ އޭގަ ލަފުޒުތައް އެކުލެވުނީމަ އިނގޭ. އަބަދުވެސް ބަލަންވާނެ ތިޔަ ކުދިން ބަސްކޮށާރު ރަނގަޅުވޭތޯ އިނގޭ. ތިޔަ ކުދިން ތި ހެދި ޅެމުގަ ލާފައި އެންމެ ރީތި ލަފުޒަކީ ކޮބާ؟ ލަޔާން. އަނެއް، ކުލުނު. ކުލުނު. ކާކުގެ ޅެމަކުން؟ އަޅުގަޑުގެ. ވަރަށް ވިސްނައިގެން ލާފަތާ ތިއޮތީ ދޯ؟ ފައިހާގެ ޅެމުގަ ފައިހާ ފާހަގަކޮށްލެވޭނެ އެންމެ ރީތި ޅެމަކީ، މި ލަފުޒަކީ ކޮބާ؟ ޗާލު. ޗާލު ދޯ؟ ނޭނގެ ހުރިހާ ވަރަށް ވެސް. ކީކޭ؟ ހުރިހާ ބަހެއް ހުރިހާ ލަފުޒެއް ވެސް ރީތި ދޯ؟ މުދައްރިސަށް އެންމެ ރީތީ ދޫނި. އެ ކީއްވެތަ ދޫނި ރީތިވަނީ؟ އެ ދޫނި އެ ރީތި އެއްޗެއް. ފުރާނައެއް ނެތް ދޫންޏެއް ދޯނީގަ ހުންނާނެ. ކޮން ދޫންޏެއް؟ ލަޔާން. މަޚްތޫމް، ފުރާނައެއް ނެތް ދޫންޏެއް ދިވެހި ދޯނީގަ ހުންނާނެ. ކޮން ދޫންޏެއް؟ ހުންގާނު ދޫނި. ހުންގާނު ދޫނި. ގޭގަ އުޅޭނެ ކާ ކާގެން އުޅޭ ދޫނި. ކޮން ދޫނިތަކެއް؟ ކޮންމެ ގެއެއްގަ އުޅޭނެ ދޫނި. ކޮން ދޫނިތަކެއް؟ ދަރިން. ދަރީންތައް. ވަރަށް ރަނގަޅު. މީހުން ވަރަށް ބޮޑަށް ހަތުރަށް ހަދާ، ވަކި ދުވަސްވަރެއްގަ އެންމެ ގާތް މީހުންނަށް ހަދާ، އެންމެ ބޮޑަށް ލޯބިދޭ ކޮން ދޫނި؟ ދުޝްމަނު. ދުޝްމަނު. އެކަމް ބައެއް ފަހަރު އެކުވެރިންނެއް ނުވި. ރަހުމަތްތެރި. ދޫނި ކިހާ ރީތި ލަފުޒެއް ފައިހާ؟ އެހެންވީމަ ތީގަ ދޫނި ރީއްޗޭ. ދީން އެ ލަފުޒު ރީތިތަ؟ ލައްބަ. ސަޤާފަތް. ކޮބާ ސަޤާފަތަކީ؟ ކަލްޗަރ. ކަލްޗަރ. ތީ ކަލްޗަރެއް ހޯދޭތޯ ބަލަން ވާނެ ދޯ؟ އާދަކާދައަކީ ކޮބާ ފައިހާ؟ ގެންގުޅޭ ގޮތްތައް. ގެންގުޅޭ ގޮތްތައް. ފައިހާގެ އާދަކާދައަކީ ނިދުން ރެޔާ ދުވާލު. ރަނގަޅު ވާހަކައެއް. ރަނގަޅު ވާހަކަ. އެހެންތަ؟ އޮހޯ، އޭރެ ކުއްޖާ ނުނިދާނެ. ވަރަށް ފޮތް ކިޔާ ކުއްޖެއް މިހާރު. ޅެން ކިޔުމުގަ ރެޔާ ދުވާލު ވޭތުކުރަނީ ދޯ ފައިހާ؟ ލައްބަ. އެހެންވެ ފައިހާ މިހާރު ޅެން ހަދާ ހިތުން. ތާރީޚު. ކޮބާ އަސްލު ތާރީޚަކީ މަޚްތޫމް؟ ތާރީޚަކީ ކަދުރު. ޑޭޓް ކަދުރު. ތީ ވަރަށް މޮޅު ނަމެއް އިނގޭ. ކަދުރު. ތާރީޚަކީ މި އަހަރުމެންގެ ތާރީޚުގަ ރާއްޖެ ބަދަލުކޮށްލި، އެންމެ ބޮޑަށް ބަދަލުކޮށްލި، އެންމެ ބޮޑު ބަދަލެއް ރާއްޖެއަށް އައި ތާރީޚަކީ ކޮބާ؟ އަހަރު ބުނެދީ. އެންމެ ބޮޑު ބަދަލެއް މިހާތަނަށް. 26. 1965. 65 މިނިވަންކަން ލިބުން. އެއަށްވުރެ ބޮޑު ބަދަލެއް. ކޮން ބަދަލެއް؟ 2007. 2007 ރާއްޖެ އިސްލާމްވި އަހަރު. 1153. ބަރާބަރު މަޚްދޫމް، މަޚްދޫމް މުދައްރިސާ އެކުދިންނަށް މެޓާއެއް ދޭ ވަރު ތިބި އިނގޭ. މަޚްދޫމަ މޮޅުވީމަ މަޚްދޫމަ މެޓާ ދޭނީ ދޯ ފައިހާ؟ ލައްބަ. ވަރަށް މޮޅު. 1153 އެއީ ވަރަށް ތާރީޚީ އަހަރެއް. ކީއްވެގެން؟ ރާއްޖެ އިސްލާމްވީ. ރާއްޖެ އިސްލާމްވީ. ވަޠަނިއްޔަތަކީ ކޮބާ ފައިހާ؟ ގައުމިއްޔަތު. ގައުމިއްޔަތު. މައްސަލައެއް ނެތް. ރާއެރުން. މީ ވަރަށް މޮޅު ބަހެއް އިނގޭ، ރާއެރުން. އެ ރުކުން ކޮންމެސް އެއްޗެއް ނަގާ. ރުކުން ކޮންމެ، ރުކުން ފަން ކެނޑުން ދޯ؟ ނޫ، ނޫ، ކޮންމެސް ބޯ އެއްޗެއް އެއީ. ރުކުން ބޯ އެއްޗެއް. ރުކުން ބޯނީ ކޯޗެއް؟ އިލޮއްޓެއް ނުބޯނީ. އެންމެން ދަތްކޮށްޓަ ކޮށްޓާފަ އިލޮށި ބޯއެއްނު. ރާވެރިބެ މައްޗަށް. ރާވެރިބެ. މައްޗަށް އަރާ ކޯޗެއް ބާލަނީ؟ ކާށިން ބާލަނީ. ނޫން، ކޮންމެސް ދިޔާ އެއްޗެއް ނަގާނެ. ދިޔާ އެއްޗެއް ބާ. އެ ކިޔަނީ ކޮން ނަމެއް؟ ރާ. ރާ. ދެން ކީއްވެ ތިހެން ނުބުނީ؟ މައްސަލައެއް ނެތް. ރާއެރުމަކީ ރުކުން ރާ ބޭލުމުގެ މަސައްކަތް ކުރުން އިނގޭ. ފަންގި ވިނުން. މީ ދިވެހިންގެ ވަރަށް ބޮޑު މަސައްކަތެއް. ކޮބާ ފަންގި ވިނުމަކީ؟ އެއީ ފަން ބޭނުންކޮށްގެން ގެއެއް ހެދުން. ގަތާނެ. ގަތާނެ. ގަތާނީތަ؟ މީ ވިންނާނީ. ވިންނާނީ. އެއަށް ކިޔާނީ ވިންނުން. ކީކޭ ކިޔަނީ؟ ވިންނުން. ވިންނުން. ވަރަށް ރަނގަޅު. ރޯނު ވެށުން. ކިތައް އަތުން ރޯނު ވަށަނީ؟ ދެ އަތުން. ދެ އަތުން. އެއް އަތުން ވެށިދާނެތަ؟ ނުވެށޭނެ. ނުވެށޭނެ. ރޯނުގަ ހުންނާނެ ލިލި. ކިތައް ލިލި ހުންނަނީ؟ ހަތަރެއް. ސާބަސް، ދެ ލިލި ހުންނާނެ. ކިތައް ލިލި ރޯނުގަ ހުންނަނީ؟ ދެ ލިލި. ދެ ލިލި. ބައެއް ފަހަރު މި ކީކޭ؟ ލިލި އެކެ ރޯނު ނިއުޅާއިރު ދެފަށަށް ނިއުޅޭނު. ދެން އުޅި ކިޔާނެ ބައެއް މީހުން. އެގޮތަށް ރޮދީގަ ހުންނާނެ އުޅި. ލިލިއަކީ މަލެއްނު. ލިލިއަކީ މަލެއް. ތީ ވަރަށް މޮޅު ވާހަކަ. އެހެންވީމަ އަހަރުމެން ލިލީ ނުކިޔަން، ލިލި ކިޔަނީ. އިނގޭ؟ މީ ދޮށީ މަސްވެރިކަން. މީ އިހަށްދުވަސް މުދައްރިސަށް ފެނުނު އެއްޗެއްގަ ލިޔެފަ އޮއްވަ އޮޅުވާލާފަ. ކޮބާ ދޮށީ މަސްވެރިކަމަކީ؟ އެ ހަމައެކަނި ދޮއްޓެއް ހިފަން ދާނެ. ހަމައެކަނި ދޮށެއް، ކަންވާރު ނުގެންދާނެ. ހަމައެކަނި ދޮއްޓެއް ހިފާ ގޮސް މަހަށް ކާންދީގެން ނަގާނެ ކޮޅުގަ ދަތް އަޅާނެ ދޮށި ދޯ. ދޮށީގަ ހުންނަ އެއްޗިސް ވެސް ހިފާނެ. ދޮށީގަ ހުންނަ އެއްޗިސް ކާލާނެ ތޮށިތައް ވެސް. ހިފާނެ. ދޮށީގަ އައްސާނީ ކޯޗެއް؟ ކަންވާރު. ކަންވާރުގަ އައްސާނީ ކޯޗެއް؟ ކާއެއްޗެއް. ބުޅި. ބުޅީގަ ލާނީ ކޯޗެއް؟ ކާއެއްޗެއް. ކާއެއްޗެއް ނޫނީ. ބައެއް ފަހަރު ހުސްބުޅީގަ ގަންނާނެ ބައެއް ފަހަރު. އެއީ ދޮށީ މަސްވެރިކަން. އެއަށް ކިޔަނީ ކީކޭ؟ ދޮށީ މަސްވެރިކަން. މިހާރަކާސް އެހެން ގޮތަކަށް އެބަ ކިޔާ ބަޔަކު. އެ މިހުންނަނީ ދިވެހި ވެށީގެ ލަފުޒުތައް. ދިވެހި ޅެމުގަ ދިވެހި ވެށީގެ ލަފުޒުތައް ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭ. މިއަދު ގެނެސްދިނީ ކޮން ޅެމެއް؟ އުއްމީދުގެ ސިއްރު. އުއްމީދުގެ ސިއްރު. ވަރަށް ރީތި، ވަރަށް މާނަފުން ޅެމެއް އެއީ އިނގޭ. މީހުން ރަނގަޅަށް ކިޔާލާފައިވާ ވަރަށް އަސަރު ކުރާ ފާޑުގެ ޅެމެއް. އެކަމު ކިޔާ ގޮތުން އަސަރު ކުރާނެ އިނގޭ. ދެން މިއަދު މި ގެނެސްދިނީ އަނެއްކާވެސް ޅެން ހެދުން. ތިޔަ ކުދިން ޅެން ހަދާފީމު. އެނގޭނެތަ ގެޔަށް ގޮސް ޅެން ހަދަން؟ ލައްބަ. އިރާދަކުރެއްވިޔާ ތިތިބީ ތިން ޅެންވެރިން އުފެދިފަ. ދެން މިއަދުގެ ފިލާވަޅުވެސް މިހާ ހިސާބުން ނިންމާލާނަން އިނގޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އުއްމީދު މިކުރަނީ މިއަދުގެ ފިލާވަޅު ވެސް ތިކުދިންނަށް ވަރަށް ގިނަ އެއްޗިތަކެއް ދަސްވި ކަމަށް. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް އުފައްދާ މި ހުށަހެޅީ އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް.